ఆదిలాబాద్ జిల్లా హస్తం నేతలు అరాచకం సృష్టిస్తున్నారు. ఓటమిని జీర్ణించుకోలేని కాంగ్రెస్ నేతలు దాష్టికాన్ని ప్రదర్శించారు. వద్దని వారించిన పోలీసులను కూడా వదలకుండా రాళ్లదాడికి తెగబడ్డారు. నేరడిగుంట మండలం చిన్నబుగ్గారం గ్రామ పంచాయతీ ఎన్నికల్లో ఓ ఇంటి వాళ్లు తనకు ఓటు వేయలేదన్న కక్షతో కాంగ్రెస్ నుంచి పోటీ చేసి ఓడిపోయిన అభ్యర్థి చంద్రకళ రోడ్డుపై బైఠాయించారు. ఆ ఇంటి వాళ్లను వాళ్ళ ఇంట్లోకి వెళ్లనివ్వకుండా రోడ్డుపై ఎండ్లబెట్టి అరాచకం చేసింది. అయితే సమాచారం అందుకున్న పోలీసులు ఎడ్ల బండిని పక్కకు పెట్టి తీసేందుకు ప్రయత్నించారు. ఈ నేపథ్యంలోనే సర్పంచ్ అభ్యర్థి చంద్రకళ కుటుంబీకులు పోలీసుల మధ్య వాగ్వాదం జరిగింది. రెచ్చిపోయిన చంద్రకళ కుటుంబీకులు పోలీసులపై రాళ్లదాడి చేశారు. దీంతో గ్రామంలో తీవ్ర ఉద్రిక్తత నెలకొనగా రాళ్లదాడిలో ఎస్ఐ కానిస్టేబుల్ కు గాయాలయ్యాయి. काय को नाही